Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบพระธรรม Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบพระสงฆ์ ต่อไปตั้งใจ๋ ว่ากำนมัสการ ว่าพร้อมๆ กั๋นไป Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Yatohaṃ bhagini ariyāya jātiyā jāto nābhijānāmi sañcicca pāṇaṃ jīvitā voropetā tena saccena sotthi te hotu sotthi gabbhassa. Bojjhaṅgo satisaṅkhāto dhammānaṃ vicayo tathā viriyampīti passaddhi bojjhaṅgā ca tathāpare samādhupekkhabojjhaṅgā sattete sabbadassinā muninā sammadakkhātā bhāvitā bahulīkatā saṃvattanti abhiññāya nibbānāya ca bodhiyā. Etena saccavajjena sotthi te hotu sabbadā. Ekasmiṃ samaye nātho moggallānañca kassapaṃ gilāne dukkhite disvā bojjhaṅge satta desayi. Te ca taṃ abhinanditvā rogā mucciṃsu taṅkhaṇe. Etena saccavajjena sotthi te hotu sabbadā. Ekadā dhammarājāpi gelaññenābhipīḷito cundattherena taññeva bhaṇāpetvāna sādaraṃ sammoditvā ca ābādhā tamhā vuṭṭhāsi ṭhānaso. Etena saccavajjena sotthi te hotu sabbadā. Pahīnā te ca ābādhā tiṇṇannampi mahesinaṃ maggāhatakilesā va pattānuppattidhammataṃ. Etena saccavajjena sotthi te hotu sabbadā. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā สัพพะธัมมานุภาเวนะ สัทธาโสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถี ภะวันตุ เต กรมอุตุได้ประกาศว่า ตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตี้หนองตองและใก้เคียง บ่มีรายงานว่ามีฝนตก แต่บอกว่าหมอกควันนัก ท้องฟ้าก็ยังแจ่มใสอยู่ อุณหภูมินั้นปัจจุบันก็ 21 อากาศตอนกลางวันร้อน พ่อแม่พี่น้องญาติโยม มาอู้เถิงหมอกควัน นี่อู้เป๋นความจริงนะ ตั้งแต่เป๋นละอ่อนมาละ เมื่ออยู่บ้านอ้อยแม่ริมนะ ถ้ามันเดือนมีนาบ่ายเดือนเมษาเนี่ย มันเป๋นอย่างเอี้ย หมอกควัน บางวันหนายิ่งกว่านี้ อาจจะเกิดจากไฟป่า ก็คนเหล่านี้เป๋นคนตี้ไปเผา ญาติโยมตังหลาย ในสมัยก่อนซ้ำยิ่งกว่านี้ จาวไฮ่จาวนา เยียะสวนเยียะหยังเรียบร้อย เกี่ยวข้าวเรียบร้อย เผาต่อเฟืองกั๋น เผาเฟืองกั๋นเปื้อจะปลูกถั่วเหลืองกั๋น บางทีขี้เยื่อกาหยังกา ใบไม้กา สุมปากั๋นเผากั๋น อยู่ห้างต้งห้างนา อาตมาเป๋นละอ่อนสมัยก่อน ไปนอนห้างต้งตวยอี่ป้อ ตกไปแป๋งห้างต้งสูงลง เอาควายปูคำมัดไปปื๊นนะ สุมไฟ เป๋นควันจุ้งจุ้งจุ้ง ไล่เหลือบไล่ยุงหื้อสัตว์ อาตมาตึงป้อนอนตังบนก็เหมือนกับย่างตวย ยุงเหลือบตึงมาใก้ ฉะนั้นปัญหาเหล่านี้ ก็บ่ต้องไปโต้ษใผ บ่ต้องไปโต้ษคนนั้นโต้ษคนนี้ มันเป๋นเรื่องของมนุษย์ มันตึงแก้ไขยาก ตราบใดฝนมันบ่โปรยลงมา ตกลงมา มันก็ตึงอย่างเอี้ย เมื่อเถิงเวลานี้ คนตี้เผาเปิ้นก็เผา เอาออกไม่ออก ญาติโยมตังหลาย ต้องระมัดระวังตั๋วใผตั๋วมัน เฮาก็ใส่หน้ากากเหีย ป้องกั๋นเหีย ตี้ไหนเฮาบ่ควรไป มันแออัดยัดเยียดก็บ่ต้องไป เว้นได้ก็เว้น ถ้าเว้นบ่ได้ก็บ่เป๋นหยัง ป้องกั๋นตั๋วเองเหีย บ่ต้องไปจ่ม ต้องไปเตื๋อนตกไว้ว่า คนนั้นอย่างนั้น หน้าตี้ของหมู่นี้ยังบ่เยียะบ่ทำ เตวดานั่นแหละตี้จะดับมันได้ บ่มีใผ ลองกึ๊ดดูดีๆ คนเต้านั้นน่ะ เจ้าหน้าตี้กู้แผนกก็ทำเสี้ยงอย่าง ญาติโยม มันเป๋นเรื่องของมนุษย์ เรื่องธรรมชาติ ไปตี้ไหนจะได้ยินญาติโยมบ่นกั๋นอย่างเงี้ยนะ อาตมาได้ก็ใค่หัวแล้วนะ ได้ก็ยิ้ม หนตางมันบ่สะดวก ก๋านไปก๋านมา ก๋านคมนาคม ตำหน้าตำลุนนะ ตุ๊ลุงผ่อตังหน้านะครับ บ่หันนะ ก็จะไปประมาทนะ จะไปขับไวกะ ผ่อหื้อมันหันกะ ถ้ามันบ่หันเหลือขนาดก็บ่ต้องไปไหนอะ อยู่บ้าน ถ้าจ๋ำเป๋นต้องไปก็อย่าได้ประมาทเป๋นเด็ดขาด ป้อออกแม่ออก ตั้งแต่สมัยแต่ก่อนมา เมื่อเป๋นละอ่อนมาจ๋นเถิงปัจจุบันก็หันมาอย่างเอี้ย คนรุ่นหลังเกิดมาก็ปะอย่างเอี้ย เฮาก็เดือดร้อนกั๋นอย่างเอี้ย เออ คนนั้นแก้ คนนี้แก้ ใผไปมาแก้ได้ เตวดาก็แก้บ่ได้ เออ นอกจากตั๋วเฮาแก้ตั๋วเฮาเต้าอั้น อันนี้ตุ๊เจ้าก็ฝากไว้เป๋นข้อกึ๊ดกับญาติกับโยม แต่ว่านี่ก็ฉันข้าวตอนแล้วก็ไปประชุมจุมนุมกั๋นตี้วัดพระสิงห์ ปัจจุบันนี้ญาติโยมหลวงพ่อพรหมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสปทุมกรุงเทพฯ มาเป๋นประธาน มอบตราตั้งใบประกาศ หื้อแก่พระมหาเถระครูบาอาจ๋ารย์สังฆเจ้า หลวงพ่อเจ้าคณะจังหวัดเชียงใหม่ วัดเจ็ดยอด อายุเปิ้นครบ 80 ก็เรียกว่าหมดวาระ ตางเจ้าพระคุณสมเด็จพระสังฆราช ก็ได้ยกสถานะหลวงป้อขึ้นเป๋นตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อ พระเทพมังคลาจารย์ รองเจ้าคณะจังหวัด วัดต้าตอนแม่อาย ก็ได้ตั้งหื้อเป๋นตี้ปรึกษา ขอโต้ษ เป๋นผู้รักษาก๋านเจ้าคณะจังหวัดเชียงใหม่ หลวงป้อพระเทพมังคลาจารย์นะ พระบัญชาสมเด็จพระสังฆราช ตั้งหื้อต้านเจ้าคุณวัดสวนดอก เจ้าคณะอำเภอเมืองจังหวัดเชียงใหม่ ขึ้นเป๋นรองเจ้าคณะจังหวัดเชียงใหม่ ขึ้นเป๋นรอง พระเดชพระคุณต้านเจ้าคุณ เจ้าคณะอำเภอดอยสะเก็ด วัดดอยสะเก็ด ก็ได้แต่งตั้งหื้อต้านเป๋นรองเจ้าคณะจังหวัดเชียงใหม่ วัดตะโพธาราม ต้านเจ้าคุณภาวนา ก็ได้ฮับกำบัญชาหื้อรักษาก๋านเจ้าคณะอำเภอเมืองจังหวัดเชียงใหม่ ดอยสะเก็ดก็ตั้งหื้อรักษาก๋านเจ้าคณะอำเภอดอยสะเก็ด หลายต๋นหลายองค์ ตี้เป๋นตี้ปรึกษาอำเภอ นะ ตึงละปูนก็มี ตึงแม่ฮ่องสอนก็มี แต่ว่านี้คณะสงฆ์ทั่วจังหวัด ต่างก็พร้อมเพรียงกั๋นตี้วัดพระสิงห์ ต่างก็มีความแสดงซึ่งความยินดี เขาฮ้องกั๋นว่ามุทิตาจิต ทุกต๋นทุกองค์มีความยินดี ต่อบุคคลผู้ตี้ได้ดี ฉะนั้นญาติโยมก็เป๋นธรรมเนียมตี้เฮาปฏิบัติกั๋นมา ดูแล้วเป๋นสิ่งตี้งดงามมากๆ นะ เป๋นสิ่งตี้งดงาม ก็เสร็จกั๋นเวลาประมาณ 15 นาฬิกากว่า คือบ่าย 3 โมงกว่า ไหว้พระอย่างเรียบร้อย ต่างก็แยกย้ายกลับวัดใผวัดมัน แต่ว่าตางจังหวัดก็มีรองผู้ว่าก๋านจังหวัด นายกองค์การ นะ ตลอดจ๋นเจ้าหน้าตี้หลายฝ่ายหลายคนตวยกั๋นก็ร่วมกั๋น แต่ว่า ก็ต้องขอแสดงความยินดีต่อทุกต๋นทุกองค์ และขอบใจ๋ต่อญาติต่อโยมตี้มาร่วมกิจกรรมแสดงมุทิตาจิตในครั้งนี้ ลุล่วงไปด้วยดี อนุโมทนาขอบใจ๋ กลับมาเถิงวัด แต่วานี้ก็ได้ทำหน้าตี้ ไปเป๋นประธานฝ่ายสงฆ์ในก๋านปัจฉิมนิเทศ ของโรงเรียนเทศบาล ป่าตองวิทยา ตี้อาตมาภาพได้ประกาศให้ญาติโยมไปหลายปี๋ว่าผลักดันเข้าไปสู่องค์กร คือทางเทศบาล โฮงเฮียนหนองตองนั้นละอ่อนเหลือ 50-60 ถ้าบ่เข้าไปก็จะถูกยุบ ก็ดีใจ๋เอาเข้าไปสู่เทศบาลแล้วก็มีละอ่อน 100 กว่าคน ทีนี้ละอ่อน ม.3 นั้น จบไปอยู่ 11 คน ป.6 จบไปอยู่หกคน รวมแล้ว 20 ก็ได้ไปกล่าวสมโภชนียกถาหื้อโอวาท ต่อคณะกรรมการ ต่อเจ้าหน้าที่ ต่อครู ต่อผู้ปกครองและเด็กนักเรียน ก็ทำภารกิจจ๋นจบต๋ามหน้าตี้ ก็จึงกลับมาวัด พี่น้องญาติโยมต้านผู้ฟังตังหลาย ต้านตี้ฟังรายก๋านธรรมะปกิณกะ อาตมาเองก็ต้องขออนุโมทนาขอบใจ๋เป๋นอย่างมาก เพราะก๋านฟังนั้นมันเป๋นก๋านตี้ยาก แม้แต่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็ยังกึ๊ดว่ายาก เมื่อได้รับอาราธนาจากท้าวมหาพรหมแล้วก็ได้ทรงแสดงธรรม ตี้เปิ้นเปรียบเหมือนกับดอกบัวสี่ดอกสี่เหล่า ญาติโยม ก๋านฟังนั้นน่ะ มันมีประโยชน์ พระพุทธองค์ต้านได้กล่าวไว้ว่าประโยชน์นั้น นึ่ง เพื่ออานิสงส์ สอง ฟังเพื่อเอาบุญ สาม ฟังเพื่อก๋านจดจ๋ำ สี่ ฟังเพื่อนำไปปฏิบัติ อานิสงส์ก๋านฟังธรรมนั้น ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟัง สิ่งตี้ฟังแล้วบ่เข้าใจ๋ชัด ย่อมเข้าใจ๋ในสิ่งนั้นชัดยิ่งขึ้นไป บรรเทาความสงสัยได้ ฟังแล้วมีความสงสัยหยังก็บรรเทาไปได้ แก้ไขไปได้ ทำความหันหื้อถูกต้อง จิตของผู้ฟังย่อมผ่องใส อันนี้เพื่อเอาอานิสงส์ เพื่อเอาบุญ ดังภาษิตตี้ว่า สุสสูสัง ละภะเต ปุญญัง ก๋านฟังด้วยดีย่อมเกิดบุญ เพราะธรรมะเป๋นมงคล ธรรมะเป๋นสิ่งตี้ดี ฉะนั้นฟังนอกจากได้บุญยังทำหื้อเกิดปัญญา เมื่อเฮาฟังนำไปปฏิบัติต๋าม เฮาก็จะเกิดความฮู้อย่างแจ่มแจ้งขึ้น ฟังเพื่อไว้จดไว้จ๋ำ ว่าอันไหนเป๋นบาป อันไหนเป๋นบุญ อันไหนเป๋นคุณ อันไหนเป๋นโต้ษ อันไหนชั่ว อันไหนดี บุญเกิดจากอะหยัง บาปเกิดจากอะหยัง เฮาได้ฟังแล้วจะได้จ๋ำไว้ ฉะนั้นญาติโยม ประโยชน์ก๋านฟังจึงมีอยู่สี่อย่าง เพื่ออานิสงส์ เพื่อเอาบุญ เพื่อจ๋ำได้ ฟังไปเพื่อเป๋นข้อปฏิบัติในทางด้านจิตใจ๋ ฉะนั้นต้านตังหลายตี้ได้ฟังรายก๋านปกิณกะแห่งธรรมะ ก็นับได้ว่าทุกท่านทุกคนนั้น ได้ทั้งอานิสงส์ ได้ทั้งบุญ นะ ก็ได้ทุกสิ่งทุกอย่าง ดังตี้กล่าวไปเมื่อตะกี้นี้ พี่น้องญาติโยมต้านผู้ฟังตังหลาย ระยะนี้อารมณ์ของคนนั้น มักจะเปลี่ยนแปลงผันแปรไปได้ง่าย เพราะอากาศมันร้อน เมื่อตะวาเนี่ย นั่งรถยนต์จะไปในเมืองเชียงใหม่ ก็หันเปิ้นเถียงกั๋นด่าหัวกั๋นข้างตาง ก็เลยชะลอรถ ฟังได้ใจ๋ความว่าเป๋นก๋านเล่าขวัญกั๋น ฮู้ได้อย่างไร ฮู้ได้ว่า กูบ่ว่ามึงสักกำเตื้อ มึงมาว่ากูหยัง ไปอู้เขาฟังหยัง คนนั้นก็ปฏิเสธว่า กูบ่ได้ว่า ด่ากั๋นเป๋นวอกเป๋นก้าง มันฮ้อนน่ะเนาะ กายฮ้อน อากาศฮ้อน ใจ๋เลยฮ้อนไปตวย ฟัดลุกคุยกั๋นน่ะ เอาออกไม่ออก ต้องระมัดระวัง อย่าไปหื้อมันฮ้อน อย่าไปขาดสติ อย่าไปขาดปัญญา ทำหยังลงไปถ้าขาดสติ มันมักจะเสียใจ๋ทีหลัง เสียทรัพย์สมบัติ เสียอวัยวะ เสียชีวิต โทสะมันเกิดขึ้น มันขาดสติญาติโยม บางท่านทำลงไปโดยบ่มีสติ ขาดความยั้งคิดตี้เปิ้นว่ากั๋น เมื่อทำไปแล้วเกิดความขินแหงใจ๋ นั้นต้องระมัดระวังเน่อ เอาละ วันนี้อู้จ๋าไปมาหันว่าเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ข่าวสารเพื่อการประชาสัมพันธ์ ประกาศอนุโมทนา ผู้ร่วมสร้างศาลาพญาติโลกราช พระเจ้าติโลกราช ของวัดป่าแดงมหาวิหาร ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ มีรายนามเพิ่มเติมดังนี้ 34 นางจันแรม ทิพย์อินทร์ 1,600 บาท 35 นางดวงดี จงไกรจักร 1,000 บาท 36 อาจารย์อรสา เมืองแก้ว 10,000 บาท 37 นายวิทูล นางเกวรินทร์ ภัทรเสถียรชัย 5,000 บาท 38 แม่นัท นางศิวไล นายถาวโรจน์และคณะ 1,550 บาท 39 พ่อหุย แม่สมพร โอภาสพันธ์ 2,000 บาท 40 คุณพรสวรรค์ คงกิตติสารและครอบครัว 200 บาท 41 คุณวีรวรรณ แซ่แต้ 50 บาท 42 นายทุเน นางดำ มาราวงศ์และครอบครัว 160 บาท 43 นางยุพิน ชัยวงศ์ นายนิด บุญช่วย นางสาวจิราพร ชัยวงศ์ 1,000 บาท 44 นายยะรัน นางสุวรรณ แบบวาและครอบครัว 10,000 บาท 45 นางรัชดา สินธุเขียวและครอบครัว 100 บาท 46 นายสว่าง นางอำไพ ยอดกันทา 100 บาท 47 นางสาวธัญญา ธรรมสิทธิ์ 200 บาท 48 นางบัวเรียว ธรรมสิทธิ์ 200 บาท 49 แม่สุนทรี สันธนวิจิตร พร้อมลูกหลาน 2,000 บาท 50 คุณสุจิตา บุญจุปัน 200 บาท ท่านที่จะร่วมทำบุญสร้างศาลาพระเจ้าติโลกราชของวัดป่าแดงเพิ่มเติม ติดต่อสอบถามได้ที่ 081-881-5690 ได้ทุกวัน งานบุญงานกุศล สร้างศาลาพระเจ้าติโลกราชของวัดป่าแดง บุญอันยิ่งใหญ่ เชิญท่านติดต่อสอบถามและร่วมบุญได้ทุกวัน สาธุ สาธุ ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยพลังพุทธานุภาพ ธรรมานุภาพ สังฆานุภาพ เทวานุภาพ นาคานุภาพ แห่งบรมครู ครูบาอาจารย์ปู่ฤๅษี 108 เจ้าภาพสร้างหล่อปั้นพระพุทธรูปพระเจ้าทันใจ โดยมีคุณแม่ชีพจนาภรณ์ วิศรีวรพัฒน์ นางสาวสุนทรี วิศรีปัตย์ นางสาวญาณทัศน์ วิศรีปัตย์ พร้อมครอบครัววิศรีวรพัฒน์ ครอบครัววิศรีปัตย์ เชิญร่วมเป็นเจ้าภาพหล่อปั้นบรรจุหัวใจ นามพระพุทธรูป พระพุทธสถิตพจนาภรณ์ วันอาทิตย์ที่ 7 พฤษภาคม พุทธศักราช 2566 พิธีเริ่มเวลา 9 นาฬิกา 9 นาที ร่วมสร้างบุญได้ตั้งแต่วันนี้เป็นต้นไป ติดต่อสอบถามร่วมบุญได้ที่พระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม อำเภอสันทราย จังหวัดเชียงใหม่ 080-684-9835 และที่พระครูปลัดกิติพงศ์ กิติโสภโณ ด็อกเตอร์ ผู้ช่วยเจ้าอาวาสวัดสันขยอม 096-262-9694 เชิญท่านร่วมบุญร่วมกุศลในคราวครั้งนี้โดยพร้อมเพรียงกัน ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนผู้ใจบุญร่วมสร้างทางสู่สวรรค์ตามรอยแห่งท้าวมัฆวาน เชิญท่านผู้ใจบุญร่วมทำบุญทอดผ้าป่าสร้างถนนคอนกรีตเสริมเหล็กเข้าสู่สำนักสงฆ์เทพนิมิตรบ้านเปียน ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ถนนส่วนที่ขาดงบกว้าง 3 เมตร ยาว 622 เมตร รวมเป็นระยะทาง 1,866 ตารางเมตร ทอดผ้าป่าสร้างถนนวันอาทิตย์ที่ 2 เมษายน พุทธศักราช 2566 เวลา 14 นาฬิกา ณ สำนักสงฆ์เทพนิมิตรบ้านเปียน อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ ประธานดำเนินการคณะสงฆ์ตำบลป่าเมี่ยงถึงเทพเสด็จ คณะสงฆ์อำเภอดอยสะเก็ด คลื่นสีขาว พระครูชลธารพิทักษ์ พระครูศรีปทุมรักษ์ ท่านที่จะทำบุญออนไลน์ผ่านเลขที่บัญชีธนาคาร 020-154-602-913 ชื่อกองทุนพัฒนาสำนักสงฆ์เทพนิมิตรบ้านเปียน ธนาคารเพื่อการเกษตรและสหกรณ์การเกษตร สาขาดอยสะเก็ด ธนาคาร ธ.ก.ส. สอบถามรายละเอียดและร่วมบริจาคได้ที่ 081-796-4608 หรือที่เฟซบุ๊กสำนักสงฆ์บ้านเปียน ก็เป็นงานบุญงานกุศล เชิญผู้ใจบุญร่วมสร้างทางสู่สวรรค์ตามรอยแห่งท้าวมัฆวาน ทำบุญทอดผ้าป่าสร้างถนน กำหนดการวันอาทิตย์ที่ 2 เมษายน พุทธศักราช 2566 เวลา 14 นาฬิกา ณ สำนักสงฆ์เทพนิมิตรบ้านเปียน อำเภอดอยสะเก็ด จังหวัดเชียงใหม่ เชิญท่านร่วมบุญร่วมกุศลสร้างถนนเส้นทางสายบุญนี้โดยพร้อมเพรียงกัน